জেন্দিল্লানি কি এ কিতাবক কলিন জিনার নাম ধরা গিয়া কিসাসুল আম্বিয়া, রৌদাতুর রিয়াহিন, তাজকিরাতুল আউলিয়া, হেকায়াতুস সালিহিন এ কিতাবিম বিজ্ঞিন এ মৌদুর ওরে লেখা গিয়ে हमेशा हजरात मशाइख तालिबीन को यानी मशाइख कल इतरार तुल्लाब कलरे हमेशा ए किताब कलिन फरीबल्ला बोलियोरे तरगीब दिए ताकीद गुज्जे जिंदिलाने कियान हदे तबी अमर जिन बुज़ुर्गों से इंसान को ख़ानदानी इंतसाब और मोहब्बत होती है उनकी हकायत व हालात से ख़ास अनस और उनके अमाल व अक़वाल के इत्तिबा की जानब ख़ास कोशिश होती है। लेकिन अब तक कोई ऐसी किताब शाया ना हुई थी जिसमें हमारे करीब ज़माना के ख़ानदान वलीउल्लाह की बुज़ुर्गों के हकायत का ज़ख़ीरा मौजूद हो। तो जिंदिलानी की यारा गुत्तु बयान गुजिया किससुल अम्बिया वगैरह हकायत औलिया जिन्नी की আসল আছে আল্লাহর দিনের ওলিয়কল আছে তারার জিন্নি কি সিরত वगैरह মাঝে বহুত কিতাবকল উলুমা সুন্নাহ কলে লেখিয়র নাও জাগনিয়া তলে ইনর ওরে এতেমাদ গরিয়রে ইনর উজু নিসবত গরিয়রে ইতারাই হদ্দা আরার করিব জবানার মাঝে জিন্নি কি আরার বুজুর্গ কল গুজরি গিয়ে গই আরার জবানার আরার করিব জবানার এ বুজুর্গ কল যে তারা गुजर गए गई इतारा रोदा से इंदिल्ला गुआ किताब लिखियोरे ए मानुष कलर इबारतल्ला बोलियोरे यहाँ ज़ख़ीरा मौजूद था के वन हमेशा दा से मानुष कले इंतु फोरियोरे इबारत कल हासिल गोरी बल्ला बोलियोरे ए किताबीन लिखियोरे कोशिश करा गई तो ले निस्बत हो के दिए यार बादे अल्लाहर दिन और रुजू निस्बत दियो रे जिंदिलाने की यार तो একবার গরিয়র হওয়া গিয়ে আল্লাহর দিনর যে তারা নাকি ওলিয়া বুজুর্গ অক্কল আছে জেন্দিল্লা নাকি আম্বিয়া রসুল অক্কল আছে সাহাবা ইকরাম অক্কল আছে তাবিন তবে তাবিন ইতারার জিন্দগি হায়াত সিরত কিসস অক্কল জেন্দিল্লা নাকি উলুমা সুন্না কলে লেখিয়র গিয়ে গই জিনত তো মানুষ অক্কলে হেদায়েত ফা তো ইয়ায়ুদ আছে এন্দিল্লা ইতারা দিওবন্দি অক্কলে দিওবন্দি মসলকর যে তারা নাকি ওলিয়কল ইতারার বুজুর্গকল গুজরি গিয়ে গই ইতারার কিসা কাহানি জিন খবনামা অক্কল আছে ই নরিয়দ আছে ও আল্লাহর ওলিয়কলর যে সিরা ওয়াগেরার মাঝে কিতাবকল লেখা গিয়ে এই সকল সুরত ইনম মাঝে ইতারার বুজুর্গকলর খবনামা অক্কল কিসা কাহানি অক্কল এই সকল সুরতর মাঝে ধরা দিত চাইয়ে তো ধরা দিয়রে মানুষ কলরে ইকা তোয়াজ্জু গরিবাল্লা বলিয়রে এ কিসা কাহানি ইন ওয়া নইয়া খবনামা কিসা কাহানি ইন মানুষ কলরে ধরা দিবাল্লা বলিয়রে সার সন্দিল্লা কোশে সকল গরিয়া ননরা ইয়ান তো একই গরি জলক অনরার মতো পেশ গরির तोले हद फुनो बस मालूम हुआ कि सोहबत ऐसी क़वियत तासीर और सरीउल असर से हैं कि ज़रा सी देर में आदमी को कहीं से कहीं पहुंचा देती हैं। हद यान मालूम ओ ये दे कि बोली होले सोहबत हदियान बेशी तासीर करे बेशी हारा तासीर और सोहबत तो एक की गरी मानुष सोहबत माजे बइये दोले हदे हंतु हड़े फंसाई दे क्यों ना हो। सोहबत तो वो चीज़ है कि रूहानियत से गुज़र कर मादियात तक में अपना असर दिखलाती हैं। शनाचे सादी फरमाते हैं तो ले हदे कियल्ला नइबो सोहबत हदियान एंदिल्ला शिजदे जियानदा से रूहानियत तो मादियात माजे फंसाई दे हर तो ले होयरे सादिये होयरे फारसी माजे हदिन বৈঠক কলান্নি ইন্দা সে বেশি লম্বা ছুড়া আদা সে মুখতাসর গরিয়রে
বাইটে হই বললা বলিওরে লম্বা ছড়াই দিন নভরির কিন্তু মাঝে মাঝে কিছু এবারত ফরির